코골이는 다른 사람의 수면을 방해할 뿐만 아니라 코 고는 사람 자신의 수면도 방해하여 결국 충분한 휴식을 취하지 못하게 합니다. 그렇기 때문에 남들과 자신을 위해 적절한 치료가 반드시 필요하죠. 코골이의 한방치료는 급성이거나 비만인 경우에는 조직의 부종을 낮추고 열을 식히는 약물로 처방을 하고, 만성이면서 허약한 경우에는 신장의 기능을 도와주며 허열을 낮추는 약물을 선택하게 되는데요. 이때 병행하는 침구 치료는 비강 내의 사열이나 이무 부위의 사열요법을 씁니다. 또 비만한 성인의 코골이는 방풍통성산이나 회춘 양격산을, 소아의 경우에는 편도가 비대하여 코골이가 심한 경우가 많으므로 그 부위를 직접 자극하거나 청화보험탕류를 투여하면 좋은 효과를 볼 수 있습니다.